ދިވެހި އަންހެނުން، ދިވެހި އަންހެނުން ޝައްކެއް ނެތޭ. އެޔޭ ހިތަކީ، އެޔޭ އަތަކީ، އެޔޭ ޤައުމުގެ ފުރާނަޔަކީ، އެޔޭ ރޯޝަންކަމޭ ޒީބާ ގެނެސްދޭ ހަރުދަނާ ބަޔަކީ، އެޔޭ ރޯޝަންކަމޭ ޒީބާ ގެނެސްދޭ ހަރުދަނާ ބަޔަކީ. ދިވެހި އަންހެނުން، ދިވެހި އަންހެނުން ޝައްކެއް ނެތޭ. އެޔޭ ހިތަކީ، އެޔޭ އަތަކީ، އެޔޭ ޤައުމުގެ ފުރާނަޔަކީ. އެއުރެނާ ކުރިއެރުން އިތުރުކޮށްދޭނަމޭ، އެއުރެނާ ލާބަހުރި ގޮތް ހަދާދޭނަމޭ. އެއުރެނާ ކުރިއެރުން އިތުރުކޮށްދޭނަމޭ، އެއުރެނާ ލާބަހުރި ގޮތް ހަދާދޭނަމޭ. ދެއުޅި އެއްވާ ބައެއްކަން މި އަންގާނަމޭ، ދެއުޅި އެއްވާ ބައެއްކަން މި އަންގާނަމޭ. ޖުމްހޫރީ ޕާޓީގެ ޒައާމަތުގަ ދިވެހި އަންހެނުން، ދިވެހި އަންހެނުން ޝައްކެއް ނެތޭ. އެޔޭ ހިތަކީ، އެޔޭ އަތަކީ، އެޔޭ ޤައުމުގެ ފުރާނަޔަކީ. ކިޔެވުމާ ކުޅިވަރުން ޖާގަވެސް ދޭނަމޭ، ފިޔަފަޅާ އުދުހުމާ ވަގުތުވެސް ދޭނަމޭ. ކިޔެވުމާ ކުޅިވަރުން ޖާގަވެސް ދޭނަމޭ، ފިޔަފަޅާ އުދުހުމާ ވަގުތުވެސް ދޭނަމޭ. ފިޔަފަށުން ފުރުސަތަށް މަގު ކޮށާދޭނަމޭ، ފިޔަފަށުން ފުރުސަތަށް މަގު ކޮށާދޭނަމޭ. ޖުމްހޫރީ ޕާޓީގެ ޒައާމަތުގަ ދިވެހި އަންހެނުން، ދިވެހި އަންހެނުން ޝައްކެއް ނެތޭ. އެޔޭ ހިތަކީ، އެޔޭ އަތަކީ، އެޔޭ ޤައުމުގެ ފުރާނަޔަކީ. މަޝްވަރާ އެހުމުގަ އިސްކަމެއް ދޭނަމޭ، ބަސްވިކޭ ބަޔަކުކަން ހާމަކޮށްދޭނަމޭ. މަޝްވަރާ އެހުމުގަ އިސްކަމެއް ދޭނަމޭ، ބަސްވިކޭ ބަޔަކުކަން ހާމަކޮށްދޭނަމޭ. އިސް ސަފުން ޤައުމުގަ އާދެ ހިމަނާނަމޭ، އިސް ސަފުން ޤައުމުގަ އާދެ ހިމަނާނަމޭ. ޖުމްހޫރީ ޕާޓީގެ ޒައާމަތުގަ ދިވެހި އަންހެނުން، ދިވެހި އަންހެނުން ޝައްކެއް ނެތޭ. އެޔޭ ހިތަކީ، އެޔޭ އަތަކީ، އެޔޭ ޤައުމުގެ ފުރާނަޔަކީ. އަޅުގަނޑުމެން ޖީސީ އޭ ލެވެލް ފަސް މާއްދާއިން ފާސްވެއްޖެ ހަމަ އެއްވެސް ކުއްޖަކަށް މާތް ﷲ ވާގިފުޅާ އެކީގަ ޑިގްރީއަށް ކިޔަވާދެވޭނެ ފުރުސަތު އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން ޤާއިމުކޮށްދޭނެ. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، 1999 ވަނަ އަހަރާ ހަމަޔަށް އައިއިރުވެސް މަތީ ތަޢުލީމު އުނގެނުމަށް ޚަރަދުކޮށްދޭނެ ސްކީމެއް ނުވަތަ ނިޒާމެއް ރާއްޖޭގާ އުފެދިފައެއް ނުވޭ. އެހެންކަމުން ކިޔެވުމަށް ކިތަންމެ މޮޅުކަމުގާވިޔަސް، ކެރިފޯރުންތެރިކަން ނެތުމުގެ ސަބަބުން މަތީ ތަޢުލީމުގެ ފުރުޞަތު ކިތަންމެ ދިވެހި ދަރިޔަކަށް އޭރު ވަނީ ގެއްލިފަ. ޤައުމު ތަރައްޤީވާނީ ތަޢުލީމީ ދަރަނި ބިނާކުރުން ގިނަކޮށްގެން ކަން ވިސްނަވާ، ދުނިޔޭގެ ފެންވަރުމަތީ ޔުނިވަރސިޓީތަކުން އެކި ރޮނގުތަކުން މަތީ ތަޢުލީމު ޙާޞިލް ކުރެވޭނެ ސްކޯލާޝިޕް ސްކީމެއް ރާއްޖޭގެ ތާރީޚުގާ ފުރަތަމަ ފަހަރަށް ފެއްޓެވި ބޭފުޅަކީ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. އެމަނިކުފާނުގެ މި އިސް ނެންގެވުމުގެ ސަބަބުން ފޯރުންތެރިކަން ކުޑަ އެތައް އާއިލާއެއްގެ ތޫނުފިލި ދަރިވަރުންނަށް މަތީ ތަޢުލީމުގެ ފުރުޞަތު ލިބުނު. ރާއްޖެއަށް ބޭނުންތެރި މުޅިން އާ ދާއިރާތަކުން ޑިގްރީ ފެންވަރަށް ކިޔަވައިގެން ދަރިވަރުން ޤައުމަށް ޚިދްމަތްކުރަން ފެށި. ރެކޯޑުތަކަށް ބަލާއިރު އެންމެ ގިނަ ދިވެހި ކުދިންނަށް ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔަވައިދެއްވި އަމިއްލަ ފަރުދަކީ ޤާސިމް އިބްރާހިމް. ޑިގްރީ ފެންވަރަށް ކިޔަވައިގެން ތިބި އެންމެ ގިނަ ދަރިވަރުން ޤައުމީ ޚިދްމަތަށް ނެރެދެއްވި އަމިއްލަ ފަރުދަކީ ވެސް ޤާސިމް އިބްރާހިމް. އަމިއްލަ ޤައުމުގާ ތިބެގެން ވަޒީފާ އަދާކުރަމުން އާއިލާޔާއެކު ވަގުތު ހޭދަކުރަމުން ކުޑަ ޚަރަދަކުން މަތީ ތަޢުލީމު އުނގެނޭނެ ފުރުޞަތު ދިވެހި ފަސްގަނޑުގާ ފަހިވެފާ އޮތުމުގެ މުހިއްމުކަން ވިސްނަވާ، ޕްރައިވެޓް ކޮލެޖެއް ރާއްޖޭގާ އުފެއްދެވުމަށް އިސްނެންގެވީ ވެސް ޤާސިމް އިބްރާހިމް. ޤާސިމް އުފެއްދެވި ވިލާ ކޮލެޖަކީ ބޭރުގެ ޔުނިވަރސިޓީތަކުގެ މުޤައްރަރުތަކާ މޮޑިއުލްތަކަށް އެންމެ ގިނަ ދާއިރާތަކުން ރާއްޖޭގާ ކިޔަވައިދޭ ތަޢުލީމީ ހިޔާވަހި. ވީހާވެސް ގިނަ ދަރިވަރުން މަތީ ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު ހޯއްދަވައިދެވުމަށް އަމިއްލަފުޅު ޖީބުން ޚަރަދުކުރައްވައިގެން، ޤާސިމަށްވުރެ ވަކީން ބޮޑު ޤައުމީ ޚިދްމަތެއް ކޮށްދެއްވި އެހެން ދިވެއްސަކު ނުހުންނާނޭ ކަމީ ޤަބޫލުކުރަންޖެހޭ ޙަޤީޤަތެއް. ޤައުމީ ޚިދްމަތުގެ އެކި ދާއިރާތަކުގާ މަތީ ތަޢުލީމު އުނގެނިގެން މިއަދު ތިބި ދިވެހި ދަރީންގެ ތެރޭގާ ވިލާ ސްކޯލާޝިޕް ސްކީމާ ވިލާ ކޮލެޖުގެ ދަސްވެނިން ގިނަކަން ފާހަގަކުރެވޭ. އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން ޖީސީއީ އޭލެވެލް ފަސް މާއްދާއިން ފާސްވެއްޖެ ހަމަ އެއްވެސް ކުއްޖަކަށް މާތް ﷲ ވާގިފުޅާ އެކީގަ އޭނާގެ ތަނަވަސްކަން ހުއްޓަސް ނެތަސް އޭނަޔަށް ކިޔަވާދެވޭނެ، ޑިގްރީއަށް ކިޔަވާދެވޭނެ ފުރުޞަތު އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން ޤާއިމުކޮށްދޭނެ. ޔުނިވަރސިޓީ ތަޢުލީމު ޙާޞިލްކުރުމުގެ ފުރުޞަތު ލިބޭ ދިވެހި ދަރިވަރުން ވީހާވެސް ގިނަކުރުމަށްޓަކާ، ޤާސިމްގެ މިހާރުގެ އުއްމީދަކީ، ރާއްޖޭގެ ރައީސްކަން އެމަނިކުފާނަށް ލިބިވަޑައިގެންފިނަމަ، އެ ފުރުޞަތު ވީހާވެސް ފުޅާކުރެއްވުން. ޖީސީއީ އޭލެވެލް ފަސް މާއްދާއިން ފާސްވާ ހަމަ ކޮންމެ ދަރިވަރަކަށްވެސް ޔުނިވަރސިޓީ ތަޢުލީމުގެ ފުރުޞަތު ދެއްވުން. ރިޔާސީ އިންތިޚާބުގާ ވާދަކުރައްވާ ކެންޑިޑޭޓުންގެ ތެރެއިން ޚިދްމަތުގެ ރެކޯޑަށް ބަލާއިރު، ވަކި އާއިލާއެއް ތަފާތު ކުރުމެއް ނެތި، ރާއްޖޭގެ ތަޢުލީމަށް އެންމެ ބިނާކުރަނިވި ޚިދްމަތްތަކެއް ކުރައްވާނެކަން ކަށަވަރު ބޭފުޅަކީ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. ދަރިފުޅާ ބަލީތަ؟ ނޫން. ދަރިފުޅާ ހުންއައިސްއެއްނުން ތިހުރީ. ތި ބަހައްޓާ ދޭބަލަ ކުޑައިރުކޮޅަކަށް ނިދާލަން. ރަނގަޅުވާނެ ބައްޕާ، އަޅުގަނޑު މާދަމާ މި ސަބްމިޓް ކުރަން ޖެހޭ. އެކަމް ދަރިފުޅާ ތިހާ ބަލިއިރު ސިއްހަތަށް ވެސް ބަލައިގެން ދޯ އުޅެން ވާނީ. ރަނގަޅުވާނެ. އިސްޓާރި. ސްޓާލިން، ރަޝިއަން ޑިކްޓޭޓަރ. ދެވަނަ ބޮޑު ހަނގުރާމަ ތެރޭ 40 މިލިއަން މީހުން ގެއްލުވާލި. ބައްޕައަކަށް ނޭނގޭތަ؟ ބައްޕައަކަށް ނޭނގޭނެ ދޯ. ބައްޕަ މީ ވަޑިއެކޭ. ވަރަށް ޑޭންޖަރު ގޮލައެއް. ދަރިފުޅާ، ބައްޕަ ވަރަށް އުފާވޭ ދަރިފުޅު ކިޔަވަން ތިހާ މަސައްކަތް ކުރާތީ. ބައްޕައަށް އެނގޭތަ؟ އަޅުގަނޑު ހުރިހާ މާއްދާއަކުން އޭ ހޯދައިފިއްޔާ، ފަހަރެއްގަ އަޅުގަނޑަށް ސްކޮލަޝިޕެއް ލިބިދާނެ. ދަރިފުޅު ބުނަންތަ؟ އިރާދަ ކުރެއްވިއްޔާ ދަރިފުޅަށް ތި ސްކޮލަޝިޕް ލިބޭނެ. އެކަމަކު ހަނދާންކުރާ ދަރިފުޅާ، ކޮންމެ ގޮތަކަށް ނިމުނަސް ބައްޕަ އަބަދުވެސް ދަރިފުޅު ތިކުރާ ހިތްވަރަށް ފަހުރުވެރިވާނެ. ބައްޕާ، އަޅުގަނޑު ބޭނުން، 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 ވަރަށް ބޭނުން އިތުރަށް ކިޔަވަން. ދަރިފުޅާ، ބައްޕަ ހުއްޓާނުލާ މަސައްކަތް ކުރާނަން ދަރިފުޅުގެ ތިކަމުގަ ވެވެން ހުރި ހުރިހާ އެހީއެއްވާން. އިރާދަ ކުރެއްވިއްޔާމު ދަރިފުޅު ވާނީ މިގެއިން ފުރަތަމަ މަތީ ތަޢުލީމު ޙާޞިލު ކުރާ ކުރިއެރުކަށް. އޭރު މީހުން ބުނާނެ ވަޑިއާދަނުގެ ދަރިވެސް އެހެރީ ކިޔަވައިގެންނޭ. ބައްޕާ. އަޅުގަނޑު ކިޔަވައިގެން ވާހިތްވަނީ ވަޑިއަކަށް. ވަޑިއަކަށޭ؟ އިންޑަސްޓްރިއަލް ޕްރޮޑަކްޓް ޑިޒައިން. އަޅުގަނޑު ޑިޒައިން ކުރާނީ ބައްޕަ.